ಸೈಡ್ ಹೋಗಿನ ಓಕೆ ಓಕೆ भैया फटाफट लिख लेके हट जाए प्लीज प्लीज थोड़ा जल्दी దాదాపు ఒక టన్నుల కొద్ది ప్లాస్టిక్ బాటిల్స్ కానీ రకరకాల పర్యావరణానికి హాని చేసే ఇలాంటి చెత్త చెదారం ఏకాదశికి దాదాపు 500 మంది 500 ఆలయ సిబ్బందితోటి మొత్తం శుభ్రం చేయడం దగ్గర నుంచి వీటన్నిటిని చేసుకుంటూ వెళ్తారు. వారి కోరిక, వారి విన్నపం one bite बने హృదయపూర్వక నమస్కారాలు. కుకీ వ్యవస్థాపన సుబ్రహ్మణ్య సమితి అధ్యక్షులు శ్రీ మోహన్ రాయ్ గారికి, ప్రసన్న దర్బే గారికి మనస్ఫూర్తిగా నా కృతజ్ఞతలు. ఈ కుకీ సుబ్రహ్మణ్యం ఈ క్షేత్రం చాలా పవిత్రమైంది. ముందుగా ఈ ప్రతి స్వచ్ఛమందిర ನಮ್ಮ ಕುಡ್ಲ ಈಗ ಎಲ್ಲ ಡಿಜಿಟಲ್ ಪ್ಲಾಟ್ಫಾರ್ಮ್ಗಳಲ್ಲೂ ಲಭ್ಯ. ಕ್ಷಣ ಕ್ಷಣದ ಅಪ್ಡೇಟ್ಗಳಿಗಾಗಿ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ನಮ್ಮ ಕುಡ್ಲ 24/7. ಫೇಸ್ಬುಕ್, ಟ್ವಿಟರ್ ಹಾಗೂ ಇನ್ಸ್ಟಾಗ್ರಾಮ್ ಪೇಜ್ಗಳನ್ನ ಲೈಕ್ ಮಾಡಿ, ಫಾಲೋ ಮಾಡಿ. ನೇರ ಪ್ರಸಾರ, ಮನೋರಂಜನೆ ಹಾಗೂ ಸುದ್ದಿಗಾಗಿ ನಮ್ಮ ಕುಡ್ಲ ಆಪ್ ಡೌನ್ಲೋಡ್ ಮಾಡಿ. ನಮ್ಮ ಕುಡ್ಲ 24/7 ಇದು ವಿಶ್ವಾಸದ ಪ್ರತಿಬಿಂಬ.